అందరికీ నమస్కారం. ఆనందాల పందిరి రాగం తానం పల్లవికి స్వాగతం సుస్వాగతం. విజిల్, ఈల వేయడం అనే పదాన్ని తెలుగు భాషలో అనేక సందర్భాల్లో ఉపయోగిస్తారు. ఎవరినైనా దూరం నుంచి పిలవటానికి, ప్రమాదం గురించి హెచ్చరించడానికి, ఉత్సాహం లేదా ఆనందాన్ని వ్యక్తపరచడానికి, ప్రశంసగా, క్రీడల్లో రిఫరీగా ఇలా వాడుతూ ఉంటారు. పోలీస్ విజిల్, గూర్ఖా ఈల, కుక్కర్ విజిల్, అమ్మాయిని చూసి పోక్రి ఈల, పెంపుడు జంతువులని పిలవటానికి వేసే ఈల, పక్షులను అనుకరించడానికి, ఆకర్షించడానికి వేసే ఈల. ఇలా ఒకటేమిటి, ఈల గురించి చెప్పాలి అంటే ఎన్నెన్నో సందర్భాలు ఉదాహరణగా చెప్పొచ్చు. మన సినిమాల్లో కూడా ఈల పాటలు ఎన్నో ఉన్నాయి. వాటితో ఈ వారం రాగం తానం పల్లవి మీ ముందుకొచ్చేసింది. మీరు కూడా హుషారుగా ఈల వేస్తూ మన కార్యక్రమాన్ని వీక్షించేయండి. కళ్యాణం వెంకట సుబ్బయ్య అనే ఒక నట గాయకుడు స్టేజ్ నాటకాలు ఆడుతూ ఈల వేస్తూ పద్యాలను, పాటలను పాడేవారు. అందుకే ఈల పాటనే ఆయన ఇంటి పేరుగా మార్చి ఈలపాట రఘురామయ్యగా కీర్తి గడించారు. బాలీవుడ్ సినీ రంగంలో నగేష్ సర్వేకు విజిల్ మ్యాన్ అని పేరు. ఆయన 1975 నుంచి హిందీ, తమిళ, తెలుగు సహా 1600కు పైగా పాటలకు తన అద్భుతమైన ఈలల సంగీతాన్ని అందించారు. ఒక్క మాటలో చెప్తే ఈల ఒక ఎమోషన్. మనసులో హుషారు ఎక్కువైతే మనిషి ఈల పాటలు పాడేస్తూ ఆనందాల షికార్లు చేస్తుంటాడు. ఈ ఉదయం నా హృదయం పురులు విరిసి ఆడింది, పులకరించి పాడింది. పురులు విరిసి ఆడింది, పులకరించి పాడింది. ఈ ఉదయం పడుచు పిల్లపై ఎదల పలుతని వెలుగు పరచినది. పడుచు పిల్లపై ఎదల పలుతని వెలుగు పరచినది. కొండల కోనల మలుపుల్లో కొత్త వంపులు చూపినది. ఈ ఉదయం ప్రకృతిని చూసి కథానాయకుడు హుషారుగా పాడుకునే ఈ ఈలపాట కన్య మనసులు చిత్రంలో ఉంది. రామ్మోహన్ నటించిన ఈ గీతాన్ని ఆత్రేయ ఎంతో అందంగా రచించారు. ఆదుర్తి సుబ్బారావు దర్శకత్వంలో తెరకెక్కిన ఈ చిత్రానికి కెవి మహాదేవన్ స్వరాలు సమకూర్చారు. ఇక ఘంటసాల గానం ఈ పాటకు అద్దిన బంగారు తాపడంలా అనిపిస్తుంది. సరసున జలకాలాడేదెవరో, తేటిని వెంట తిప్పేదెవరో. సరసున జలకాలాడేదెవరో, తేటిని వెంట తిప్పేదెవరో. రేయికి సింగారిల్చే కలువో, పగలే వగలు రగిలే కమలము.
ఈ ఉదయం నా హృదయం పురులు విరిసి ఆడింది, పులకరించి పాడింది. పురులు విరిసి ఆడింది, పులకరించి పాడింది. మనం బాధను పంచితే పక్క వాళ్ళు కూడా బాధపడతారు. అదే ఆనందాన్ని సంతోషాన్ని 10 మందికి పంచితే ఆ జన్మ సార్థకమవుతుంది. అందుకే జీవితాన్ని నిజంగా జీవించాలి అనుకునే వాళ్ళు చుట్టూ ఉన్న జనంకు జన్మ జన్మలకు సరిపడా సంతోషాన్ని అందించే ప్రయత్నం చేస్తుంటారు. అలాంటి ఓ కథానాయకును ఇప్పుడు ఈ పాటలో చూద్దాం. ఏమిటా చూపు? నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. నా ఊహలు లాలించు. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. నా ఊహలు లాలించు. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. నాలో వయసుంది, నవనవలాడింది. నీలో మనసుంది, నిగనిగలాడింది. నాలో వయసుంది, నవనవలాడింది. నీలో మనసుంది, నిగనిగలాడింది. కువకువలాడే కోరికలన్నీ గుమగుమలాడాలి. కువకువలాడే కోరికలన్నీ గుమగుమలాడాలి. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. నా ఊహలు లాలించు. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. వన్ స్మైల్ కెన్ టేక్ యూ మైల్స్ అన్నారో ఆంగ్ల కవి. అవును, అందమైన ఒక్క చిరునవ్వు మనసును వేళ్ల మైళ్ళు పరుగులెత్తేలా చేస్తుంది. ఈ చక్కని నవ్వోపాఖ్యానాన్ని వివరించిన ఈ పాట లక్ష్మీనివాసం చిత్రంలో ఉంది. ఆరుద్ర రచన చేసిన ఈ గీతాన్ని సుశీల అందంగా ఆలపించారు. ఇక కేవి మహదేవన్ సంగీతం, వి మధుసూదన్ రావు దర్శకత్వం ఈ పాటను 10 కాలాల పాటు నిలిచేలా చేసింది. ఎదుటను నీ ఉంటే ఏదో సిగ్గుసుమా, చిలిపిగా చూస్తుంటే తలపులు రేగుసుమా. ఎదుటను నీ ఉంటే ఏదో సిగ్గుసుమా, చిలిపిగా చూస్తుంటే తలపులు రేగుసుమా. రెక్కలు విప్పి టక్కరి వలకు రెపరెపలాడాలి. రెక్కలు విప్పి టక్కరి వలకు రెపరెపలాడాలి. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. నా ఊహలు లాలించు. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. ఆశలు పొంగాయి, అల్లరి చేశాయి. నీలో ఉబలాటం, నాలో చెలగాటం. ఆశలు పొంగాయి, అల్లరి చేశాయి. నీలో ఉబలాటం, నా
తొందర చేసే అందం పూచి పందిరి వేయాలి, తొందర చేసే అందం పూచి పందిరి వేయాలి. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు, నా ఊహలు లాలించు. నవ్వు నవ్వించు, ఆ నవ్వులు పండించు. విభిన్న ధృవాలు ఆకర్షించుకుంటాయి అని చెప్తుంది అయస్కాంత సిద్ధాంతం. అలాగే ఈడొచ్చిన అబ్బాయిలు అమ్మాయిలు మధ్య పరస్పర ఆకర్షణ ఉంటుంది అని చెప్తుంది వయస్కాంత సిద్ధాంతం. ఆ ఆకర్షణ ఒక పరిధి దాటితే మనసు మయూరమే ఆనంద నాట్యాలు చేస్తుంది. అలాగే పెదాల పిల్లన గ్రోవి ఈల పాటలు పాడేస్తుంది. ఎలా అంటారా? ఇదిగో ఇలా. ఓహో వాలు చూపుల వన్నెలాడి, నిన్ను చూస్తే నీ చాలు ఒక్కసారి. డేరి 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 డేరి. చెంప మీద చిటికేస్తే సొంపులన్నీ సోలిస్తే, ఊహలెన్నో ఊరిస్తే, కోరి వస్తే డీరి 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 డీరి. అందమైన దానివి, ఆశ పెట్టే దానివి, పాడు సిగ్గు దేనికి, వలచి వస్తే డీరి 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 డీరి. ఈ అందమైన గీతం గూఢాచారి 116 చిత్రంలో ఉంది. టి చలపతిరావు స్వర రచన చేసిన ఈ గీతానికి ఆరుద్ర పదరచన చేశారు. ఎం మల్లికార్జునరావు దర్శకత్వంలో చిత్రీకరించిన ఈ గీతాన్ని ఘంటసాల ఉషారుగా ఆలపించారు. చిలిపి చూపుల కన్నులు, మొలక నవ్వుల పెదవులు, పలకరించే వన్నెలు, పులకరిస్తే డీరి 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 డీరి. నిన్న సంగతి మరచిపో, నేటి సుఖమే తలచుకో, రేపు ఉండేదెక్కడో, ఇప్పుడు మాత్రం డీరి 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 డీరి. కథానాయకుడి పరిచయ గీతంలో గీత రచయిత ఈల సహకారం కూడా తీసుకున్నారు. మా పల్లెలో గోపాలుడు చిత్రంలో సి నారాయణ రెడ్డి రచన చేసిన ఈ గీతాన్ని ఎస్పి బాలసుబ్రహ్మణ్యం తనదైన శైలిలో అందంగా ఆలపించారు. కెవి మహాదేవన్ సంగీతం, అర్జున్ అభినయం ఈ పాటను కొత్త పుంతలు తొక్కించింది. నేను నీల వేస్తే కోలకొండ ఎగిరి పడతది, నేను దరువు వేస్తే పడుచుకుంటే అది
అదిరి పడతది. నేను ఈల వేస్తే గోలకొండ ఎగిరి పడతది. నేను దరువు వేస్తే పడుచుకుంటే అదిరి పడతది. నా పాటంటే ఏటి మజాక అది పాకింది పట్నం దాకా. నా పాటంటే ఏటి మజాక అది పాకింది పట్నం దాకా. విశాఖపట్నం దాకా దిమికి దిమికి దిమ్మాడి గుబుకు గుబుకు గుమ్మాడి. దిమికి దిమికి దిమ్మాడి గుబుకు గుబుకు గుమ్మాడి. పాడండి. దిమికి దిమికి దిమాడి గుబుకు గుబుకు గుమ్మాడి. దిమికి దిమికి దిమాడి అదే నే విజలేస్తే ఆంధ్ర సోడా బుడ్డీ లాంటి మాస్ పాట సింహాద్రి సినిమాలో ఎంతలా ప్రేక్షకులను ఆకట్టుకుందో మనకు తెలుసు. ఇలా ఎన్నో పాటలు మన తెలుగు సినిమాలలో ఉన్నాయి. ఇది ఈ వారం ఈల ఏకాంశ రాగం తానం పల్లవి కార్యక్రమం. మరో పాటల పందిరి కింద మళ్ళీ వచ్చే వారం కలుద్దాం. అంతవరకు సెలవు మరి. నమస్తే. నువ్వు విజిలేస్తే ఆంధ్ర సోడా బుడ్డి. నువ్వు విజిలేస్తే ఆంధ్ర సోడా బుడ్డి. అది వినబడుతుంటే అలజడి రేగి జారుతుంది మిడ్డి. నీ అధరామృతం పుల్లారెడ్డి. నీ అధరామృతం పుల్లారెడ్డి. అర కేజీ అప్పుగా ఇస్తే కడత వడ్డీ మీద వడ్డీ. నువ్వు విజిలేస్తే ఆంధ్ర సోడా బుడ్డి. నీ అధరామృతం పుల్లారెడ్డి. కన్నెవాడి కాదమ్మో అది జీడిపప్పు జాడి. నిన్ను చూసి పట్టాడప్పే పడుచులైలు గాడి. ఎన్ని కోట్ల విలువుంటుందో నువ్వు కాచు వేడి. ఎప్పుడు అంకులవుతాడి నిన్ను కన్న డాడీ. వేస్తా వేడి చేస్తా దాడి సొగసుల బాబుని తోడి. రా రా రౌడీ నా తాకేది రాతకి చూసి 3D. నీ గుర్రం కోసం పెంచానేనే. నీ గుర్రం కోసం పెంచానేనే వెచ్చనైన గడ్డి. నీ అధరామృతం పుల్లారెడ్డి. నీ అధరామృతం పుల్లారెడ్డి. అర కేజీ అప్పుగా ఇస్తే కడత వడ్డీ మీద వడ్డీ. నువ్వు విజిలేస్తే ఆంధ్ర సోడా బుడ్డి. డి, డి, డి. కోకు బ్యాంకు లోకల్లోన దాచుకోకు వేడి. చెక్కులిస్తే చిక్కొస్తుంది ఇచ్చుకోవే డీడి. నువ్వు తాకుతుంటే పోవులంట వాడి. సుబ్బరంగా సుఖపడిపోరా దాన్ని నువ్వు ఆడి. అరే పుంజుకు కోడి పంటకు పాడి నువ్వు నేను జోడి. చింతల్ పూడి చిలకల్ పూడి పోదామా జత కూడి. ఊరయ్యో నీది చెయ్యి కాదు. ఊరయ్యో నీది చెయ్యి కాదు.